సో హలో గైస్, దిస్ ఇస్ ఇండియన్ డైనమైట్ హియర్. సో ఫస్ట్ ఆఫ్ ఆల్ మనము ఈ కామెంట్స్ అవుదాం. అన్న మైండ్ బెండింగ్ మ్యాజిక్ ట్రిక్ ఒకటి చెయ్యి, షాక్ అయ్యి షేక్ అయిపోవాలి. అబ్బాబ్బాబ్బా ఏం ప్రాస రాసినావు బ్రో, నీకోసం మనం ఒక డేంజరస్ ట్రిక్ ఒకటి ట్రై చేస్తా. సో ఫస్ట్ ఆఫ్ ఆల్ మన దగ్గర అన్ని నార్మల్ సెట్ ఆఫ్ ప్లేయింగ్ కార్డ్స్ ఉన్నాయి, యాజ్ యూ కెన్ సీ దిస్ క్లియర్లీ. ఓకేనా, సో ఇందులో నుంచి మనం ఒక ర్యాండమ్ కార్డ్ ఒకటి సెలెక్ట్ చేద్దాం. ఓకేనా, ఇందులో నుంచి ఒక ర్యాండమ్ కార్డ్, ఇట్స్ ఏ 9 ఆఫ్ హార్ట్స్. యాజ్ యూ కెన్ సీ దిస్ క్లియర్లీ 9 ఆఫ్ హార్ట్స్. ఓకేనా, సో దీన్ని చాలా జాగ్రత్తగా గుర్తుపెట్టుకోండి. ఓకేనా, సో దీన్ని నేను ఇప్పుడు కంప్లీట్లీ మిక్స్ చేయబోతున్నా. చూడండి ఎట్లా మిక్స్ చేస్తానో. పైన పెడుతున్నా, ఆ తర్వాత కొన్ని కట్ చేసి పక్కన పెడుతున్నా, ఆ తర్వాత ఇంకొన్ని కట్ చేసి దానిపైన వేస్తున్నా, ఆ తర్వాత ఇంకొన్ని కట్ చేసి దానిపైన వేస్తున్నా. ఇప్పుడు ఏం చేస్తానంటే ఇవన్నీ తీసి ఇటు వేస్తా. అప్పుడు ఏమవుతుంది అని అంటే మధ్యలోకి వెళ్తుంది కరెక్ట్. ఓకేనా, సో నో హ్యాండ్స్, నో నథింగ్, ఎనీథింగ్, మొత్తం మిక్స్ అయిపోయింది కదా. సో ఇప్పుడు మనం అంతా ఎట్లుంటుంది అంటే వన్ షాట్ గన్ షాట్ ఉంటుంది. ఒక్కటే షాట్లో దాన్ని క్యాచ్ పట్టేస్తా. సో ఎట్లా పడుతున్నా చూడండి. సో రెడీ, 1 2. పట్టినా లేదా? పట్టినా లేదా?